কিতা খবর, ভালা আছইন নি? হ্যাঁ, যে আশি মাররা। আমরা ডুগি দেখমু। মাঝে ডুগিও আছে বা, তারপরে কচু আছে। সব আছে, সব। সব আছে। লাল শাক নিতা? ও লাল শাক। ও লাল শাক নাই নি? এখানে ডুগি ছোটো, পুঁই শাক আছে। এটা ডাঙ্গা শাক, এটা হলো ফুলকপি। এটা ওটা কিতা? এটা হলো গিয়া বাতিয়া শাক, তুরতুরি শাক। মুরমুরি শাক। মুরমুরি শাক, ও, এটা সিলেটি ভাষায় ভালা চিনি, মুরমুরি শাক একটা। এটা আরো নাম কইতে হইব, আমি এর লাগি আইছি। হ্যাঁ, এটা হলো মুরমুরি শাক। এ দাঁড়া বেটা, এখন আমরা ক্যামেরা চলের। ভিউয়ার্স, আমরা মুরমুরি শাক দেখাম। মুরমুরি শাক। এগুলা গ্রামও মিলে, গ্রামও। মেঘ দিলে, যখন গ্রামও মেঘ দিয়ে, তখন আরো বেশি হয়। হাই, ওটা কিতা? এটা হলো বাতু শাক। বাতুয়া শাক? এটার নাম আমি শুনছি না কোনোদিন। শুনছেন না? আঞ্চলিক নাম কিতা? বাতু শাক। আঞ্চলিক নাম বাতুয়া শাক। বাতুয়া শাক? তো যাই হোক, এটা আটা কিলা? আটা 10 টাকা। বাক্কা বড় আটা দেখি। 10-15 টাকা। ওয়াও, অনেক বড় আটা। দামও তো কম কেনে? বাজার আর মান্দা, বুঝেন না। বাজার মান্দা? ও। বাজার মান্দা, মানুষ। আর মুরমুরি আটা কত? এটা 5 টাকা, 4 টাকা। 5 টাকা, 4 টাকা আটা। তো মোটামুটি বড় আছে, 5 টাকা আছে। আর ইয়ে কত? ডুগির আটা কত? 15 টাকা, 20 টাকা। 15 টাকা, 20 টাকা। কচু দেখলাম আর। কচু আছে। কচু কত করি আটা? 10 টাকা আটিয়া বড়টা। বড়টা 15 টাকা। বড়টা 15 টাকা। আগু 10 টাকা। ওটা আলু পাতা নাই নি? আলু পাতা। এটা মনে হয় 10 টাকা আটা। 10 টাকা, 5 টাকা হবে। 10 টাকা, 5 টাকা। যা আছে এলা নেওয়া যায়। ঠিক আছে। কদুর আগা নাই দে? কদুর আগা। ওয়াও। ওটা আটা দেখমু। এই গো ভাই। ওটা আটা দেন, কদু আগা যেটা। বাংলা কদু নাই, এটা বাংলা কদু আদা। ইয়া, আটা কত? 20 টাকা, 15 টাকা। পরে ফুলও এদিকে আছে। ফুল আছে, দেখেন, তুলেন। কদুর ফুল। এটা 10 টাকা আটা। 10 টাকা আটা, নাই? তা কোন জায়গা থেকে আনছো এটা? এটা টুকুর বাজার সব। টুকুর বাজার থেকে। ওটা কিলা খায়? এটা হলো সাজনা, ও দেখে এখানে তো সাজনা, ও সাজনা কিলা খায়? জিনিসটা কিলা? এটা আমি খাইছি না ভাই, এগুলা হিন্দু মানষে বেশি খায়। হিন্দুরা খায়, না? ও, তারা খানি হইতে পারে স্বাভাবিক। ভালো লাগে। হইতে পারে। তো ভিউয়ার্স, আপনারা সাজনা নামে কোনো সবজি তো জানি না, তাহলে কিলা খাইন তো জানাইবা, আমরা কমেন্ট কইরা। বা চ্যানেল কমেন্ট কইরা জানাইবা কিলা খাওয়া লাগে। বা দেখি আর কোনটা পাইনি আনকমন, আমরা খাইয়া দেখলাম তো অনেক আনকমন জিনিসগুলা। মুড়ি দেখলাম সব। আর একটা অগুর নাম কিতা কইছিলা আগে? এটার নাম উস্তা। উস্তা? উদিয়া। উদিয়া? উদিয়া। এ খুব তিতা। খুব তিতা। তিতা, এখানে আছে তিতা। হেভি। কত কেজি? কেজি 50 টাকা, 40 টাকা। হ্যাঁ। তোমার দেখি ফুলকপি দিয়ে একটাও রয়েছে, পাতাকপি দিয়ে একটাও। পাতাকপি একটাও শেষ, বেশি আর। বেচারা একলা। কত করি বেচছো? 20 টাকা, 25 টাকা পিস। ও। আচ্ছা, নাম কিতা? জি? নাম কিতা আপনার? আমার নাম মোহাম্মদ উসমান মিয়া। কদিন ধরি কররা ব্যবসা? আমি তো আজ 25 বছর ধরে করলাম। অনো কররা? এনো আজ হয়ে গেছে 5-6 বছর। 5-6 বছর ধরে, ও। কাস্টমার কিলা মনে করেন? ভালো। আওয়া যাওয়া সব সময় আছে? সব সময় আছে। চলে ভালো ব্যবসা? হ্যাঁ, চলে ভালো। এখন তো কম, মাগরিব পরে ওই তো আসে যে শুক্রবার। এক হলো সকালে, এক হলো মনে করেন আসরের পরে। আসরের পরে, হ্যাঁ? ওকে, thank you, ভালো থাকো, স্যার। ওকে, আসসালামু আলাইকুম।